దేవుని పరిశుద్ధమైన నామమునకు మహిమ కలుగునుగాక. వీక్షిస్తున్న మీ అందరికీ ప్రభువైన యేసుక్రీస్తు నామములో ఉన్న దీవెనలు, ఆశీర్వాదములు మీకును మీ కుటుంబములకు సమృద్ధిగా కలుగునుగాక. రండి, దైవలేఖనంలో నుంచి దేవుని మాటలను ధ్యానించుకుందాం. జకర్యా గ్రంథం 4వ అధ్యాయం 7వ వచనం. శక్తి చేతనైనను బలము చేతనైనను కాక నా ఆత్మ చేతనే ఇది జరుగునని దేవుని వాక్యం సెలవిస్తూ ఉంది. ఇది జరుగును, ఇది అంటే ఏమిటి? ఇది జరుగును అంటే ఏది జరిగిద్ది? శక్తి చేతనైనా బలము చేతనైనా జరగని కార్యం దేవుని ఆత్మ ద్వారా జరుగుతూ ఉన్నదని ఇక్కడ జకర్యా గ్రంథంలో మనం చూస్తూ ఉన్నాం. దేవుని బిడ్డలారా, ఏం జరుగుతూ ఉంది, ఏ కార్యం జరగబోతూ ఉందో తెలియాలి అంటే ఈ అధ్యాయాన్ని మనం కొంచెం ధ్యానించాలి. రండి, 4వ అధ్యాయం 1వ వచనంలో నిద్రపోతున్న ఒకరిని లేపినట్టుగా లేపి నీకేం కనపడుతుందో చూడు అని చెప్పింది దేవదూత. జకర్యా ఈ గ్రంథంలో 8 దర్శనాలు చూశాడు. మొదటి అధ్యాయం దగ్గర నుంచి 6వ అధ్యాయం వరకు ఆ 8 దర్శనాలు ఉంటుంది. ఒక వ్యక్తి నిద్రపోతున్నట్టుగా ఉన్నాడు, కానీ నిద్రపోవట్లేదు. అతనికి ఒక దర్శనం కనపడుతుంది. ఏమి కనపడుతుందో చూడు అని దేవదూత చెప్పింది. అప్పుడు చూస్తూ ఉన్నాడు. సువర్ణమయమైన దీపస్తంభమును, దాని మీద ఒక ప్రమిదియును, దీపస్తంభమునకు 7 దీపములను, దీపమునకు 7 గొట్టములను కనబడుచున్నవి. మరియు 2 ఒలివ చెట్లు దీపస్తంభమునకు కుడి ప్రక్క ఒకటియు ఎడమ ప్రక్క ఒకటియు కనబడుచున్నవి అంటూ ఉన్నాడు. గమనించారా? నిద్రపోతున్న ఒకరిని లేపినట్టుగా లేపిన దేవదూత ఏం కనపడుతుందంటే చెబుతూ ఉన్నాడు. ఒక దీపస్తంభం కనపడుతూ ఉంది. ఆ దీపస్తంభం ప్రక్కన 2 ఒలివ చెట్లు, కుడి ప్రక్కన ఒకటి, ఎడం ప్రక్కన ఒకటి, 2 ఒలివ చెట్లు కనపడుతూ ఉన్నాయి. 4వ అధ్యాయం 4వ వచనం. నా ఏలినవాడ ఇది ఏమిటని నాతో మాట్లాడుచున్న దూతను అడిగి తిని. జకర్యా ఏమి చూశాడో చెబుతూ ఉన్నాడు, ఏమి కనపడిందో స్పష్టంగా చెబుతూ ఉన్నాడు. అయినా జకర్యా ఆ దూతను నా ఏలినవాడ ఇదేమిటి అని ప్రశ్నిస్తూ ఉన్నాడు. గమనించండి, ఇదేమిటి ఏంటి అక్కడ జరుగుతుంది చూస్తూ కూడా ఇదేమిటి అని జకర్యా అడగటంలో ఆశ్చర్యం కనపడుతూ ఉంది. తెలియక ఇదేమిటి అని అడిగేవారిని మనం చూస్తూ ఉన్నాం. అలాగే ఆశ్చర్యం కలిగినప్పుడు ఇదేమిటి, ఇది ఎలా జరిగిద్ది, ఇది ఎలా సాధ్యం అని మన కళ్ళును మనం నమ్మలేనప్పుడు కూడా ఆశ్చర్యంతో ఇదేమిటి అని అడుగుతాం. ఇక్కడ జకర్యా మాట్లాడుతున్నటువంటి మాట ఆశ్చర్యాన్ని కలిగించింది. ఓ అద్భుతాన్ని, ఓ ఆశ్చర్యకారాన్ని, శక్తి చేత బలము చేత జరగని కార్యాన్ని, దేవుని ఆత్మ మాత్రమే జరిగించగలిగిన కార్యాన్ని ఇక్కడ దేవుడు ప్రత్యేకంగా మనకు చూపిస్తూ ఉన్నాడు. దీపస్తంభము ప్రత్యక్ష గుడారములలో ఉన్నటువంటి ఉపకరణములలో ఒకటి. ఈ ఉపకరణము దీపస్తంభము వెలుగుతూ ఉండాలి నిత్యము. ఈ వెలిగించేటువంటి బాధ్యత ప్రధాన యాజకునిది. నిర్గమకాండం 27వ అధ్యాయం 20-21 వచనాల్లో, మరియు దీపము నిత్యము వెలిగించున్నట్లు ప్రదీపమునకు దంచి తీసిన అచ్చము ఒలీవల నూనె తేవలని ఇశ్రాయేలుకు ఆజ్ఞాపించుము. సాక్ష్యపు మందసం ఎదుట ఉన్న తెర వెలుపల ప్రత్యక్ష గుడారములు అహరోను అతని కుమారులు సాయంకాలం మొదలుకొని ఉదయం వరకు యెహోవా సన్నిధిని దాన్ని సవరింపవలను. ఒలీవల చెట్లు నుంచి తీయబడినటువంటి నూనె దానిలో పోస్తూ ఆ వస్తున్నటువంటి సవరిస్తూ ప్రధాన యాజకుడు ఆ దీపము నిత్యం వెలుగుతూ ఉన్నట్టుగా చేయవలసిన వాడు. అయితే ఏం జరుగుతుంది? నిత్యము దీపస్తంభం వెలిగిస్తూ ఉండవలసినటువంటి ఈ యొక్క ప్రధాన యాజకుడు ఆ పని చేయట్లేదు. ఆ పని చేయకపోగా జకర్యా గ్రంథం 3వ అధ్యాయం 3వ వచనంలో యెహోషువ మలిన వస్త్రాలు ధరించిన వాడుగా మనకు కనపడుతూ ఉన్నాడు. ప్రధాన యాజకునిలో ఏదో పొరపాటు జరిగింది, ఏదో లోపం ఉన్నది, ఏదో తన అపవిత్రపరచబడినటువంటి స్థితిలోకి వెళ్ళిపోయాడు. ఈ మలిన వస్త్రాలు కలిగినటువంటి ప్రధాన యాజకుడు ఆ దీపమును వెలిగించలేని స్థితిలోకి వచ్చాడు. ఆ దీపము మండించబడిన స్థితి, ఆ దీపం వెలుగివ్వలేని స్థితిలోకి వెళ్ళిపోయేటువంటి పరిస్థితిని కల్పించాడు. ప్రధాన యాజకుడు సరైన ఆత్మీయ స్థితిలో ఉంటే ఒలివ చెట్ల దగ్గరికి వెళ్ళి ఒలివ కాయలు కోసుకుని వచ్చి వాటిని బాగా ఎండబెట్టి వాటిని బాగా దంచి వాటిలో నుండి తీసినటువంటి నూనె ఆ దీపము స్తంభములో పోసి ప్రదీపములను సవరిస్తూ ప్రధాన యాజకుడు ఉండవలసిన సమయం అది. అయితే ప్రధాన యాజకుడు మలిన వస్త్రాలు ధరించాడు. తాను చేయవలసినటువంటి బాధ్యతను నిర్వహించలేని స్థితిలోకి వెళ్ళిపోయాడు. తాను చేయవలసినటువంటి పనిని చేయలేనటువంటి స్థితిలో ఉన్నటువంటి ప్రధాన యాజకుడు ఉన్న సమయంలో ఆ దీపస్తంభాన్ని వెలిగించేవారు అక్కడ ఎవరు లేరు. ఎవరు వెలిగించేవారు లేని సమయంలో ఈ యొక్క
స్థితి కనపడుతూ ఉన్నది. ఇశ్రాయేల్ ప్రజలు 70 సంవత్సరాలు చెరలో ఉండి వచ్చారు. ఇశ్రాయేల్ ప్రజలు 70 సంవత్సరాలు బానిసలుగా ఉండి వచ్చి మందిరం కట్టడానికి ప్రారంభించారు. మందిరం కట్టడానికి ప్రారంభించిన వెంటనే ఇదిగో అక్కడున్నటువంటి కొందరు ఆ పనిని ఆటంకపరిచారు. ఎజ్రా గ్రంథం 4వ అధ్యాయం 5వ వచనం 6వ వచనం ఈ అధ్యాయాన్ని కనుక మనం చూస్తే కొందరు బలవంతంగా పనిని ఆపినిచ్చినట్లు, అధికారులకు లంచాలు ఇచ్చినట్లు, అధికారులకు ఉత్తరాలు రాసినట్లుగా చూస్తూ ఉన్నాం. ప్రధాన యాజకుడు మలిన వస్త్రాలు ధరించిన స్థితి, ఇక్కడ ఉన్నటువంటి మందిరం కట్టబడుతూ ఉండగా అది ఆగిపోయినటువంటి స్థితి, అందరూ నిరుత్సాహం చెంది నిస్పృహ చెంది ఏ స్థితి లేనిటువంటి పరిస్థితిలో ఒక అద్భుతం కనపడుతూ ఉంది జకర్యాకి. ఏంటి అద్భుతం? అది శక్తి ద్వారా జరిగే అద్భుతం కాదు, బలము ద్వారా జరిగే అద్భుతం కాదు, దేవుని ఆత్మ ద్వారా జరిగే అద్భుతం, దేవుని శక్తి ద్వారా జరిగే అద్భుతం, దేవుని ఆత్మ ద్వారా మాత్రమే జరిగే కార్యం అది. దీపమును వెలిగించే వ్యక్తి లేని సమయంలో, దీపమును మండించే వ్యక్తి లేని సమయంలో ఇదిగో ఒక 2 ఒలివ చెట్లు ఆ దీపస్తంభం దగ్గరకు వచ్చాయి. 2 ఒలివ చెట్లు, ఆ యొక్క చెట్ల కొమ్మల నుంచి 2 బంగారపు కొమ్ములు ఆ యొక్క దీపస్తంభంలోకి వచ్చినట్లుగా దైవజనుడు చూస్తూ ఉన్నాడు. దేవునికి మహిమ కలుగునుగాక. దేవుని ఆత్మ ద్వారా జరిగే కార్యాలను ఈ దినమును మనం చూస్తూ ఉన్నాం. శక్తి ద్వారా జరగవు, బలము ద్వారా జరగవు, కానీ దేవుని ఆత్మ మండించలేనటువంటి స్థితిలో ఉన్న దైవజనులు పక్కనున్నప్పటికీ మలినమైపోయి ఇదిగో సంఘమును రగిలించలేని స్థితిలో ఉన్న దేవుని ఆత్మ మాత్రం ప్రతి ఒక్కరిని మండించింది, ప్రతి ఒక్కరిని రగిలించింది, ప్రతి ఒక్కరిని ఉత్తేజంలోకి తీసుకుని వెళ్ళి ఉజ్జీవంలోకి నడిపించి ప్రతి ఒక్కరిది శక్తి ద్వారా కాదు, ఆత్మ ద్వారా కాదు, దేవుని కార్యములు మాత్రమే జరుగునన్నట్లుగా ప్రతి ఒక్క వ్యక్తిని సాక్షిగా నిలబెట్టింది. జకర్యా ఇటువంటి సమయంలో ఈ యొక్క 4వ అధ్యాయాన్ని చూస్తూ ఉన్నాడు. మలిన వస్త్రాలు ధరించినటువంటి ప్రధాన యాజకుని స్థితిని చూసి ఆ ప్రజలందరూ నిరుత్సాహంలో ఉన్నటువంటి స్థితిలో జకర్యా గ్రంథం 1వ అధ్యాయం 1వ వచనంలో ఈ యొక్క స్థితి మనకు కనపడుతూ ఉంది. చూడండి, జకర్యా గ్రంథం 4వ అధ్యాయం 12వ వచనం, 2 బంగారపు కొమ్ములలో నుండి సువర్ణ తైలమును కుమ్మరించు ఒలివ చెట్లకున్న 2 కొమ్మలను ఏమిటివని నేను అతన్ని అడగ్గా, 2 కొమ్మలలో నుంచి 2 బంగారు కొమ్ములు కలిగినటువంటి ఉన్నాయి, వాటిలో నుండి సువర్ణ తైలమును కుమ్మరిస్తున్న ఒలివ చెట్లు ఉన్నాయి. ఎక్కడి నుండి ఉన్నాయో తెలియదు. స్థితి అంతా భయంకరంగా ఉంది. అందరూ నిరుత్సాహంలో ఉన్నారు. అలాగ 18 సంవత్సరాల కంటే ఎక్కువ గడిచిపోయింది. హగ్గాయి ప్రవక్త, జకర్యా ప్రవక్త వారిని పురికొల్పుతూ ఉన్న సమయం అది. ఆ సమయంలో దేవుడు చూపిస్తున్న దర్శనము ఈ 4వ అధ్యాయంలో ఈ 2 ఒలివ చెట్లు. దైవజనుడు అడుగుతూ ఉన్నాడు, ఏమిటిది, ఏమిటిది? ఆ కొమ్మలలో నుంచి ఒక కొమ్ములు కలిగినటువంటి బంగారు పాత్రలు ఉన్నాయి. పాత్రలో నుంచి సువర్ణ తైలము కుమ్మరించుతున్నటువంటి ఒలివ చెట్లు అతనికి కనపడ్డాయి. ఆశ్చర్యం కలిగింది. ఇది ఎలా సాధ్యము అనగా, దేవుని ఆత్మ సంఘాన్ని మండించగలదు, దేవుని ఆత్మ ఇది సంఘాన్ని ఉజ్జీవంలో తీసుకుని వెళ్ళగలదు, దేవుని ఆత్మ సంఘమును పరిశుద్ధతలోకి తీసుకుని వెళ్ళగలదు, దేవుని ఆత్మ ప్రజలందరినీ నీ యొక్క సన్నిధిలో వర్ధిల్ల చేయడానికి కారణమైనటువంటి విధంగా తీసుకుని వెళ్ళగలదు. అదే దేవుని ఆత్మ ద్వారా జరిగే కార్యాలు. ఆశ్చర్యం. అపోస్తల కార్యాలు 2వ అధ్యాయం 4, 5, 6, 7, 8, 9, 10 వచనాల్లో మనం కనుక చూస్తే కొన్ని జాతుల ప్రజలు అక్కడికి వచ్చి ఉన్నారు. ఈ జాతుల ప్రజలందరూ అక్కడికి వచ్చి ఏం చేస్తూ ఉన్నారంటే, వారు చేస్తున్న మాటలు వినండి. వారు దేవుని ఆత్మ కోసం 10 రోజులు కనిపెట్టారు. 10వ రోజు పెంతెకొస్తు దినమున దేవుని ఆత్మ దిగి వచ్చింది. అప్పుడు వారు భాషలతో, వారి వారి భాషలతో మాట్లాడుతూ ఉన్నారు. అక్కడ ఆయా జాతుల ప్రజలు ఉన్నారు. అయితే వీరు ఏం చేస్తూ ఉన్నారు? 4:11 చూడండి. క్రేతీయులు, అరబీలు మొదలైన మనమందరమును వీరు మన భాషలతో దేవుని గొప్ప కార్యములను వివరించుట మనం వినుచున్నామని చెప్పుకున్నారు. ఇదేమిటి, ఇదేమిటి అని వారికి ఆశ్చర్యం. అక్కడికి వచ్చిన వారు దగ్గర 16 జాతులు వారు ఉన్నారు. ఆ 16 జాతుల వారు వారి భాషల్లో వీరు దేవుని గొప్ప కార్యాలని ప్రచురిస్తూ ఉన్నారు, దేవుని గొప్ప కార్యాలను తెలియజేస్తూ ఉన్నారు. దేవుడు మార్కు సువార్త 16వ అధ్యాయం 15వ వచనంలో మీరు సర్వలోకమునకు వెళ్ళి సర్వసృష్టికి సువార్త ప్రకటించండి అని చెప్పాడు. ఇది నాన్న టీవీలో వాక్యాన్ని చూడాలంటే క్రైస్తవులే చూడట్లేదు, సంఘస్థులే చూడట్లేదు, దేవుని బిడ్డలే చూడట్లేదు. ఇలాంటి భయంకరమైన స్థితిలో అన్ని జనులు ఎక్కడ చూస్తారు, ఎలా చూస్తారు? ఒకసారి ఆలోచించండి. ఎవరు చూసినా చూడకపోయినా సర్వలోకానికి సువార్త ప్రకటించబడాలి. సర్వలోక ప్రజలందరూ సువార్తను ఎరిగి ఉండాలి.
యేసే రక్షకుడు, యేసే మార్గం, యేసే సత్యం, యేసే జీవం. ఆయన లేకపోతే ఈ లోకంలో రక్షకుడు అనేవాడు లేడు అనే విషయాన్ని సర్వ ప్రజలు తెలుసుకోవాలి. ఈ రోజుల్లో సేవకులు సువార్త సభలు కొద్ది చోటే పెడుతూ ఉన్నారు. విశ్వాసులు సహకరించేవారు లేరు, చూసేవారు లేరు, వినేవారు లేరు, ఇదిగో సపోర్టుగా నిలబడేవారు లేరు. అటువంటి భయంకరమైన పరిస్థితి జకర్యా దినాల్లో ఉన్నట్లు ఈ దినాల్లో కూడా ఉన్నది. అయితే ఒక అద్భుతం, ఒక ఆశ్చర్యకార్యం దేవుని ఆత్మ చేస్తూ ఉంది. ఏంటో తెలుసా? దేవుని ఆత్మ ఆ ప్రజల మీదకి దిగి వచ్చినప్పుడు 120 మంది కంటే ఎక్కువ మంది వారి వారి భాషల్లో మాట్లాడుతూ ఉన్నారు. ఆ వారి వారి భాషల్లో వారు మాట్లాడుతున్న ప్రతి మాట వారికి దేవుని గొప్ప కార్యాలను తెలియజేస్తూ ఉన్నట్ట. ఈ రోజుల్లో కొందరు దుబాయ్లో సువార్త ప్రకటిస్తున్నాం, అమెరికాలో సువార్త ప్రకటిస్తున్నాం, ఆస్ట్రేలియాలో సువార్త ప్రకటిస్తూ ఉన్నాం, శ్రీలంకలో, ఇండియాలో అనేక చోట్ల సువార్త ప్రకటిస్తున్నామని చాలామంది చెబుతూ ఉన్నారు. వీళ్ళు ఎక్కడ సువార్త ప్రకటిస్తున్నారో తెలుసా అండి? ఇక్కడి నుంచి, ఇండియా నుంచి అక్కడికి వెళ్ళి స్థిరవాసులైనటువంటి అమెరికన్స్కి, ఆస్ట్రేలియన్స్కి చెబుతున్నారు కానీ, పాకిస్తానీయులకు చెబుతున్నారు కానీ ఆ ప్రాంతంలో నివసించే వారికి చెప్పట్లేదు. ఇక్కడ నుంచి వెళ్ళిన వారు వీరిని పిలిపించుకోవటం, ఆ కొద్ది మంది దగ్గరే మాటలు చెప్పి రావటం, తెలిసిన వారికే బోధ చేయటం జరుగుతూ ఉంది. మేము ఈ టీవీ ద్వారా చెబుతూ ఉన్నా కూడా చాలామంది పట్టించుకోవట్లేదు, చూడట్లేదు, గమనించట్లేదు, సహకరించట్లేదు. అయితే ఎవరు సహకరించినా సహకరించకపోయినా శక్తి ద్వారా జరగంది, బలము ద్వారా జరగంది, ఆత్మ ద్వారా మాత్రమే జరుగుతూ ఉండే కార్యం ఏంటో తెలుసా? సర్వలోకానికి, సర్వ సృష్టికి సువార్త ప్రకటించబడింది. నువ్వు చూసినా చూడకపోయినా, నీవు సహకరించినా సహకరించకపోయినా, నువ్వు ఇచ్చినా ఈకపోయినా, నీవు ఎవరికి సువార్త ప్రకటించకపోయినా, ప్రజలందరూ నిస్పృహలో, నిరాశలో, ఎందుకు పనికిరాని స్థితిలో, మలిన వస్త్రాలు కలిగినటువంటి స్థితిలో దైవజనులు ఉన్న దీపస్తంభాన్ని వెలిగించడానికి దేవుని శక్తిమంతుడు. అది ఆత్మ ద్వారా జరిగే కార్యం. అనేక వేల మంది వచ్చారు, పెద్దకొస్తు పండుగ చేయడానికి స్థిరపడ్డారు. ఆ సమయంలో దేవుని గొప్ప కార్యాల గురించి వివరిస్తూ ఉన్నారు. ఆ సమయంలో దేవుని గొప్ప ఆశ్చర్య కార్యాల గురించి వివరిస్తున్నారు. ఎలా సాధ్యం? ఇక్కడ అడుగుతూ ఉన్నారు వాళ్ళు, ఇదేమి 8వ వచనం చివరి భాగంలో అడుగుతూ ఉన్నారు, ఇదేమి అని. ఎందుకో తెలుసా? ఇదేమి అనే మాట ఎందుకు అంటున్నారు తెలుసా? వారు ఆశ్చర్యపడుతూ ఉన్నారు. వాళ్ళకి ఆశ్చర్యం కలుగుతూ ఉన్నది. వీరేమో గలిలీయులు, వీళ్ళ భాష మన భాష కాదే, అయినా మన భాషలో వీళ్ళు వాక్యాన్ని చెబుతూ ఉన్నారు, దేవుని గొప్ప కార్యాలను వివరిస్తూ ఉన్నారు, దేవుని సూర కార్యాలు వివరిస్తున్నారు. దేవుని బిడ్డ, ఒకసారి ఆలోచించు. నీవు దేవుని ఆత్మ చేత నింపబడితే, దేవుని శక్తి చేత నింపబడితే, దేవుని ప్రభావం చేత నింపబడితే, నిన్ను దేవుడు వాడుకుని గొప్పగా తన పని చేయడానికి సిద్ధపడతాడు. ఒకవేళ నువ్వు దేవుని పనిని చేయకపోయినా దేవుని ఆత్మ ఆ పని చేయగలిగింది. ఏ లోకంలో ఎంతమంది సహకరించినా సహకరించకపోయినా దేవుని కార్యం సర్వలోకానికి, సర్వ సృష్టికి సువార్త ప్రకటించబడే కార్యం ఇది ఆత్మ ద్వారా మాత్రమే జరిగే కార్యం. శక్తి ద్వారా జరిగే కార్యం కాదు, ధనము ద్వారా జరిగే కార్యం కాదు, బలము ద్వారా జరిగే కార్యము కాదు, ఇక దేని ద్వారా జరిగే కార్యము కాదు, కానీ దేవుని ఆత్మ ద్వారా మాత్రమే ఈ కార్యం జరగబోతూ ఉంది. ఆ దినాల్లో మునుపు జరిగినది మరలా జరుగునని ప్రసంగి గ్రంథం 2వ అధ్యాయం తెలియజేస్తూ ఉంది. అలాగే మునుపు పేతురు అపోస్తలుల దగ్గర జరిగిన ఈ సంఘటన మరలా అంత్య దినాల్లో జరగబోతూ ఉంది. దేవుని బిడ్డలారా, ఎందుకో తెలుసా? అనేకులు నశించిపోతూ ఉన్నారు, అనేకులకు సువార్త ప్రకటించబట్టలేదు, అనేకులు దేవుని మందిరంలోకి వచ్చి రక్షణ పొంది దేవుని సన్నిధిలో ఎదగలేని స్థితిలో ఉంటూ ఉన్నారు. వారందరికీ సువార్త ప్రకటించడానికి దైవజనులు అనేక పొరపాట్లు కలిగి తప్పుడు సిద్ధాంతాలు, తప్పుడు బోధలతో జీవిస్తూ ఉన్నారు. అయినను దేవుని ఆత్మ మాత్రమే సర్వలోకానికి, సర్వ సృష్టికి సువార్త ప్రకటించగలుగుతూ ఉంది. ఈ యొక్క అద్భుతం అంత్య దినాలు ఇంకా బహు విరివిగా జరిగింది. ప్రపంచంలో ఉన్న అన్ని భాషల వాళ్ళు, అన్ని దేశాల వాళ్ళు దేవుని యేసు ప్రభు దేవుడని ఒప్పుకొని ప్రతి ఒక్క దేశానికి సువార్త ప్రకటించబడబోతుంది. ఇది ఎలా సాధ్యమో తెలుసా? ఇది ఎలా జరిగిందో తెలుసా? నీవు దేవుని ఆత్మ ద్వారా నింపబడితే, నీవు దేవుని ఆత్మ ద్వారా భాషల ద్వారా దేవుని స్తుతిస్తూ ఉంటే, దేవుని ద్వారా దేవుని నామ యొక్క గొప్ప కార్యాలను వివరిస్తూ ఉంటే, వారు 3000 మంది ఒక దినమున బాప్తిసం తీసుకున్నారట. ఇది నాన్న దేవుని ఆత్మను నీవు స్వీకరించగలుగుతున్నావా? దేవుని వరాలు లేవు, ఆత్మవరాలు లేవు, కృపావరాలు లేవు, భాషలు లేవు, ఆగిపోయి నేను భ్రమలో బ్రతుకుతున్నావేమో ఒకసారి ఆలోచించు. శక్తి చేత జరగని కార్యం, బలము ద్వారా జరగని కార్యం దేవుని ఆత్మ ద్వారా జరుగుతూ ఉంది. దేవుని ఆత్మ కోసం వీరు 10 దినాలు ఉపవాసం ఉన్నారు. 10 దినాలు ఉపవాసం ఉండిన తర్వాత వీరి మీదకి ఆత్మ దిగి వచ్చింది. వీరి ద్వారా గొప్ప కార్యం జరుగుతూ ఉంది. యోహాను సువార్తలో యేసు ప్రభువారు చెప్పారు, నేను వెళ్ళిన తర్వాత సర్వసత్యంలోకి మిమ్మల్ని నడిపించడానికి పరిశుద్ధాత్మ మీ మీదకు వస్తుంది, మీ లోపలికి వస్తుంది అన్నాడు. 2 రకాలుగా దేవుని ఆత్మ మనలో నివాసం ఉంటుంది. కొరింథీయులకు రాసిన పత్రిక 1వ పత్రిక 12వ అధ్యాయం 3వ వచనంలో
యేసు ప్రభువుని దేవుడు ప్రభు అని ఎవరైతే పిలుస్తారో వారందరిలో ఆత్మ ఉంది అంటున్నాడు. ఇది లోపలికి రావటం, భాషల ద్వారా, స్వస్థతల ద్వారా, అద్భుతాల ద్వారా, ఆశ్చర్య కార్యాల ద్వారా అనేక మందికి సూచక్రియలు చేస్తున్నటువంటి దైవజనులు అభిషేకం మీదకు వస్తూ ఉందని గమనించండి. ఈ దినాల్లో కృపావరాలు ఉన్నాయి, ఈ దినాల్లో ఆత్మవరాలు ఉన్నాయి. దేవుని ఆత్మ ద్వారా నింపబడితేనే సర్వలోకానికి, సృష్టికి సువార్త ప్రకటించబడింది. లేవు అని దేవుని ఆత్మను తృణీకరిస్తే నీ వల్ల కాని పని. అది దేవుని కార్యం, దేవుడే జరిగిస్తాడు. 2 ఒలీవ చెట్లు దగ్గరకు వచ్చేసాయి. దీపస్తంభం దగ్గర ప్రధాన యాజకుడు లేడు. అయినా ఆ యొక్క కొమ్మలలో నుంచి 2 బంగారు కొమ్మల్లో నుంచి సువర్ణ తైలం పోయబడుతూ ఉంది. ఎవరు లేకపోయినా ఈ కార్యం శక్తి ద్వారా జరగట్లేదు, దేవుని ఆత్మ ద్వారా జరుగుతూ ఉంది. గమనించండి, దేవుని ఆత్మ మనలోకి వస్తే యోహాను సువార్త 16:8 ఆయన వచ్చి పాపమును గూర్చియు, నీతిని గూర్చియు, తీర్పును గూర్చియు లోకమును ఒప్పుకొన చేయను. చూసారా, గమనించారా? పాపమును గురించి దేవుని ఆత్మ నిన్ను ఒప్పింపజేసిద్ది, తీర్పును గురించి దేవుని ఆత్మ నిన్ను ఒప్పింపజేసిద్ది, నీతిగా బ్రతకటం కొరకు దేవుని ఆత్మ నిన్ను ఒప్పింపజేసిద్ది. క్రైస్తవుల్లో అనేకులు మేము పాపం చేశాం, మేము పాపులము, తాగుబోతులము, విచ్చలవిడిగా తిరిగిన వారం, యేసు ప్రభు మమ్మల్ని రక్షించాడని మీకు సాక్ష్యం చెబుతూ ఉన్నారు. ఎందుకో తెలుసా? దేవుని ఆత్మ వారిని నీతిని ఒప్పింపజేస్తూ ఉంది, వారి పాపములను ఒప్పింపజేస్తూ ఉన్నది. ఇదిగో తీర్పును గురించి వారికి జ్ఞాపకం చేస్తూ ఉంది. 3 పనులు దేవుని ఆత్మ చేస్తూ ఉందండి. ఈ లోకంలో ప్రజలందరూ రక్షించబడాలంటే, ప్రజలందరూ దేవుని దగ్గరికి రావాలంటే దేవుని ఆత్మ కార్యం జరగాలి. పెంతెకొస్తు పండగ దినాన దేవుని ఆత్మ దిగి వచ్చింది. అది ఇప్పటికీ ఈ లోకంలోనే ఉంది, ప్రజలందరి దగ్గరికి వెళుతూ ఉంది. పాపమును గురించి, నీతిని గురించి, తీర్పును గురించి ఒప్పింపజేస్తూ ఉంది దేవుని ఆత్మ. దేవుని ఆత్మ కార్యాలు మనం గమనించాలి. దీపస్తంభంలో నూనె పోసేవారు లేనా? దీపస్తంభాన్ని వెలిగించింది. ప్రజలు అనేక మంది భాషలు మాట్లాడేవారు, అనేక వేల మంది వచ్చినప్పుడు దేవుని ఆత్మ భాషల ద్వారా మాట్లాడుతూ వారికి గొప్ప కార్యాలను వివరించింది. ఇక్కడ మనం గమనిస్తూ ఉన్నాం, దేవుని ఆత్మ పాపమును గుర్చియు, నీతిని గుర్చియు, తీర్పును గుర్చి ఒప్పింపజేస్తూ ఉన్నది. దేవుని ఆత్మ యేసు ప్రభు దేవుడని ఒప్పుకునేలా చేస్తూ ఉంది. దేవుని ఆత్మ ఇంకేం చేస్తూ ఉందో తెలుసా? రోమపత్రిక 8:26 అటువలే ఆత్మయు మన బలహీనతను చూసి మనకు సహాయం చేయొచ్చు ఉన్నాడు అంటారు. ఏంటి మన బలహీనతలు? ఆత్మ మన బలహీనతలను చూస్తూ ఉన్నాడు. మనం ఏ విషయంలో బలవంతులు? మనం బలవంతులు అనుకున్న ప్రతి విషయంలో మనం బలహీనుడు. ఏ విషయంలో నేను బలవంతుడు అనుకుంటావో ఆ విషయంలో బలహీనురాలు. గమనించు, రోమపత్రిక 6:19 అక్రమము చేయుట, అపవిత్రంగా ఉండుట విషయంలో మనం ఎప్పుడు బలహీనులు. ఒక తల్లి తన చిన్న బిడ్డను స్నానం చేసి శుభ్రంగా అలంకరించి పిల్లవాడిని విడిచిపెడితే వాడు మట్టిలో బొర్లాడి బూడిద పూసుకుని, మట్టి పూసుకుని అంత అపవిత్రంగా మార్చబడి. ఈ విషయంలో ప్రతి మానవుడు ఆలోచనల విషయంలో బలహీనుడే, పాపం విషయంలో బలహీనుడే, శాపభరితమైన జీవితాన్ని జీవించే విషయంలో బలహీనుడే, అపవిత్రంగా ఉండే విషయంలో బలహీనుడే, ఎప్పటికీ పవిత్రంగా ఉండలేడు. అయితే ఆత్మ మన బలహీనతను చూసి మనకు సహాయం చేస్తూ ఉంది. ఆత్మ నీ బలహీనతను చూస్తూ ఉంది. నీ బలహీనత ఏదైనా, అపవిత్రంగా ఉండే జీవితమైనా నిన్ను పవిత్రతలోకి తీసుకురాగలదు. రోగాలతో ఉండే జీవితమైనా నిన్ను దేవుని యొక్క ఆశీర్వాదంలోకి, ఆరోగ్యంలోకి తీసుకుని రాగలదు. పాపభరితమైన జీవితమైనా నీ పాపములను కడిగి పరిశుద్ధతలోకి తీసుకొచ్చి నిత్య రాజ్యంలోకి నిన్ను నడిపించగలదు. దేవుని ఆత్మ నీ బలహీనతలను చూస్తూ ఉంది, నీకు సహాయం చేస్తూ ఉంది. నేను సహాయం చేయగలిగిన వాడను అని దేవుడు అనేక సార్లు మాట్లాడుతూ వచ్చాడు. ఆయన సహాయం ఏం సహాయమో తెలుసు. మానవుడు డబ్బు సహాయం చేయగలడు, మానవుడు అన్నము పెట్టగలడు, మానవుడు వస్త్రములు ఇవ్వగలడు, స్థలములు ఇవ్వగలడు, పొలాలు ఇవ్వగలడు, మానవుడు ఇల్లు కట్టించగలడు. కానీ ఇదిగో మానవుడు పాపముల నుంచి రక్షించలేడు. మానవుడు పాపములు రక్షించడానికి దేవుని ఆత్మ సహాయం కావాలి. అందుకనే దేవుడు మాట్లాడుతూ ఉన్నాడు, మన బలహీనతలను చూస్తూ ఉన్నాడు. మన బలహీనతలు ఏంటో తెలుసా? మనం అన్ని విషయాలు అక్రమంగా నడిచే విషయంలో బలహీనను. ఆదికాండము 6:5 నరులో చెడుతనం భూమి మీద గొప్పదేనియు, వారి హృదయం యొక్క తలంపులలోని ఊహ అంతా ఎల్లప్పుడూ కేవలము చెడ్డదని దేవుడు మాట్లాడుతూ ఉన్నాడు. ఊహ కేవలం చెడ్డది. ఈ విషయంలో మనం బలహీనులు. ఊహించుకునే విషయాలు, కోరుకునే విషయాల బలహీనులమే. ఏ విషయంలో చూసుకున్నా మనం బలహీనులం. అయితే గొప్ప దేవుడు తన ప్రేమను వెల్లడిపరుస్తూ ఉన్నాడు. గొప్ప దేవుడు తన ప్రేమను నీకు, నాకు, మనందరికి చూపిస్తున్నాడు. ఏంటో తెలుసా? మన బలహీనతలను చూసి మనకు సహాయం చేస్తూ ఉన్నాడు.
నీ బలహీనత ఏదైనా నీకు సహాయం చేయగలడు. నువ్వు ఏ బలహీనతలో ఉన్నా నీకు సహాయం చేసి నిన్ను రక్షించగలడు. నువ్వు ఏ బలహీనతలో ఉన్నా నీకు సహాయం చేసి నిన్ను విడిపించగలడు. అందుకని దేవుని ఆత్మ చెబుతూ ఉంది, ఆత్మ ద్వారా సహాయం కావాలి అనుకుంటే పరిశుద్ధాత్మదేవా నాకు సహాయం చేయని అడుగు. నీ బలహీనతలన్నీ తీయగలిగిన వాడు ఆయనే. ఈ లోకంలో ఉండి నీకు తోడుగా ఉండే ఇమ్మానుయేలు యేసు ప్రభువారు, ఆయన ఆత్మ మాత్రమే. చూడండి దేవుని బిడ్డలారా, మన బలహీనతను చూసినటువంటి ఆయన ఎలాగూ ప్రార్థన చేయాలో మనకు రాదు, కానీ ఉచ్చరింప శక్యము కాని మూలుగులతో ఆయనే మన పక్షాన ప్రార్థించుచున్నాడు, విజ్ఞాపన చేస్తున్నాడట. గమనించారా? మనకు ప్రార్థన ఎలా చేయాలో రాదు, ఏది అడగాలో తెలియదు. ఉచ్చరింప శక్యం కానీ మూలుగులతో ఆయన మన కొరకు ప్రార్థన చేస్తున్నాడు. అలాగే మూలుగులతో ఆయన ప్రార్థన చేస్తూ ఉన్నాడు. ఎవరి కొరకు? నీ కొరకు, నా కొరకు, మనందరి కొరకు. ఎలా ప్రార్థన చేస్తున్నాడు? మూలుగులతో ప్రార్థన చేస్తున్నాడు. ఉచ్చరింప శక్యం కానీ దేవుడిని మెప్పించే విధంగా. ఈ బిడ్డ తప్పు చేశాడు, నిజమే, ఈ బిడ్డను క్షమించయ్యాను. మన పక్షాన తండ్రి రొమ్మున ఉన్నాడు మన ప్రభువు. ఆయన ఆత్మీయ లోకం నుండి మన పెదవుల్ని వాడుకుంటూ, మన మనసును వాడుకుంటూ, మన శరీరాన్ని వాడుకుంటూ ఆయన మనలో ఉండి ప్రార్థన చేస్తూ ఉన్నాడు. భాషలతో ప్రార్థన చేసేవారు చాలా బలంగా ఉంటారు. అది ఒక వరం. భాషలతో మనం ప్రార్థన చేస్తూ ఉంటే దేవుని గొప్ప కార్యాలు, సూర కార్యాలు వివరించడమే కాదు, మనకు కూడా సహాయం జరిగిద్ది. అందుకని కొరింథీయులకు రాస్తున్న మొదటి పత్రిక 14:15 పౌలు తన సాక్ష్యాన్ని చెబుతూ ఇలా మాట్లాడుతూ ఉన్నాడు. ఏమిటో తెలుసా? నేను ఆత్మతో ప్రార్థన చేస్తున్నాను. ఆత్మతో ప్రార్థన చేస్తున్నా, నేను చేయటం లేదు. లోపల ఉన్నటువంటి పరిశుద్ధాత్మ దేవుడు నా పెదవులను వాడుకుంటూ ఆయనే ఉచ్చరింప శక్యం కాని మూలుగులతో ఏ ప్రార్థన నేను చేయాలో నాకు తెలియదు, కానీ ఆయన నా పక్షం నుండి నా కొరకు ప్రార్థన చేస్తున్నాడు, నా కుటుంబం కొరకు ప్రార్థన చేస్తున్నాడు, నా సంఘము కొరకు ప్రార్థన చేస్తున్నాడు, నా గ్రామం కొరకు ప్రార్థన చేస్తున్నాడు. ఈ భూలోకంలో జీవగ్రంథంలో రాయబడిన వారందరి కొరకు ప్రార్థన చేస్తూ ఉన్నాడు. అది ఉచ్చరింప శక్యం కాని మూలుగులతో ఆయనే మన పక్షాన్ని విజ్ఞాపన చేస్తూ ఉన్నాడు. దేవునికి మహిమ కలుగునుగాక. నీ కొరకు, నా కొరకు ప్రాణం పెట్టిన దేవుడు, నీ కొరకు, నా కొరకు ప్రార్థన చేసే పరిశుద్ధాత్మ దేవుడు, ఈయన్ని విడిచిపెట్టి మనం జీవించడం మంచిది కాదు. ఈయన మన కొరకు తన ప్రాణం పెడతమే కాదు, తన ఆత్మను పంపించి మనకు సహాయం చేస్తూ ఉన్నాడట. దేవునికి స్తోత్రం, హల్లెలూయా. గమనించండి దేవుని బిడ్డలారా, దేవుని ఆత్మ ద్వారా మనకు సహాయం దొరుకుతుంది. దేవుని ఆత్మ మన పక్షాన మేలు చేయటానికి, మన పక్షాన ఉండి మన విజ్ఞాపన చేయటానికి దేవుని ఆత్మ ఉంటూ ఉంది. దేవుని ఆత్మ నీలో ఉందా? దేవుని ఆత్మ కొరకు ప్రార్థన చేస్తున్నావా? దేవుని ఆత్మ కొరకు ఉపవాసాలు అంటున్నావా? అయితే ఇప్పటి వరకు లేకపోతే ఇప్పుడు ఈ వాక్యం వింటున్న నీవు ఇప్పుడైనా దేవుని ఆత్మ కొరకు ప్రార్థన చేయి. మరొక విషయాన్ని చూద్దాం. న్యాయాధిపతుల గ్రంథం 15:14 అతడు లేహీకి వచ్చు వరకు ఫిలిష్తీయులు అతన్ని ఎదుర్కొని కేకలు వేయగా యెహోవా ఆత్మ అతని మీదకి బలముగా వచ్చినందున అతని చేతులకు కట్టబడిన త్రాళ్ళు అగ్ని చేత కాల్చబడిన జనపనారవలే ఆయన సంఖ్యలను అతని చేతుల మీద నుండి వీడిపోయాను. ఎవరితోనూ? సంసోను అనే వ్యక్తి. అతన్ని కట్టారు ఫిలిష్తీయులు, ఆ తర్వాత తమ సొంత జాతి వారు. గమనించండి, 15:10 యోధావారు మీరేలా మా మీదకి వచ్చిరని అడుగుతూ ఉన్నారు. ఆ తర్వాత 13 అందుకు వారు అలాగూ కాదు, నిశ్చయంగా మేము నిన్ను చంపము గాని నిన్ను గట్టిగా కట్టి వారి చేతికి మేము అప్పగించదమని చెప్పారు. చూడండి, ఫిలిష్తీయులు యోధావారి దగ్గరికి వచ్చి సంసోనుని కట్టండి, సంసోనుని కట్టివేయండి, సంఖ్యల చేత బంధించండి అని అడుగుతూ ఉన్నారు. అప్పుడు యూదులు ఏం చేయాలి? సంసోను మావాడు, మేము కట్టం. అతడు కట్లు లేని వ్యక్తి, ఏ బంధకాలు లేని వ్యక్తి, దేవుని చేత స్వతంత్రుడై ఏ మనిషికి ఏ పాపమునకు దాసుని కానివాడు, దేవునికే దాసుడు, దేవుని ఆత్మచేత నింపబడ్డవాడు అని చెప్పవాలి. అయితే వీళ్ళు ఏం చేస్తూ ఉన్నారంటే మేము అతన్ని కట్టి తీసుకుని వస్తామంటున్నారు. ఫిలిష్తీయులు ఏం అడుగుతున్నారు? కట్టండి. సాతాను కూడా ఇలాగే చేస్తూ ఉందండి. మీరు కట్టబడాలి. 18 సంవత్సరాలుగా కట్టబడినటువంటి ఒక స్త్రీ, నడువంగిపోయినటువంటి ఒక స్త్రీ ఉంది బైబిల్ గ్రంథంలో. అలా కట్టబడాలండి. ఎన్ని సంవత్సరాలు మందిరానికి వచ్చిన ఆత్మీయంగా ఎదగలేని స్థితి, ఎన్ని సంవత్సరాల మందిరానికి వచ్చినా దేవుని యొక్క సన్నిధిలో ఎదగలేని స్థితి, ఏ లోతైన అనుభవాలు వినలేని స్థితి, గ్రహించలేని స్థితి. ఎందుకో తెలుసా? కట్టబడుతూ ఉన్నారు. ఇది నాన్న సంఖ్యల ద్వారా కట్టబడుతూ ఉన్నారు, తాళ్ళ ద్వారా కట్టబడుతూ ఉన్నారు, కుల కట్టుబాటుల ద్వారా కట్టబడుతూ ఉన్నారు. ఇది నాన్న ఎంతో భయంకరమైనటువంటి పరిస్థితి దేవుని నమ్మిన బిడ్డలు ఎదుర్కొంటూ ఉన్నారు. అటువంటి పరిస్థితుల్లో సంసోను ఉన్నాడు. సంసోను అయిన వారే కడతా ఉన్నారు. దేవుని బిడ్డలారా, నీవు మందిరానికి వస్తూ ఉంటే, నువ్వు గనక మా మాట వినకుండా దేవుని మందిరానికి వెళితే
మేము ఏ శుభకార్యం జరిగినా రాము, ఏ ఏ కష్టాలు వచ్చినా మేము సహకరించాం, మనిషి చనిపోయినా మేము సహకరించాం, పెళ్లి జరిగినా మేము సహకరించాం, మనిషి చనిపోతే మంచాన్ని ఇవ్వం, నిన్ను వెలివేస్తూ ఉన్నావని ఎవరైనా నిన్ను కడుతూ ఉంటే ఆ కట్లు నిన్ను దేవుళ్ళు ఎదకుండా చేస్తూ ఉన్నాయని గ్రహించు. దేవుని ఆత్మ సంసోను మీదకు బలముగా దిగి వచ్చినందువలన అతని చేతులకున్న సంకెళ్ళు కట్లు తెంపబడిపోయినాయి, తెగిపోయాయట. సంఖ్యలు తెంచగలిగిన ఆత్మ, నీ బంధకాలను తీసివేయగలిగిన ఆత్మ, నీకున్నటువంటి కట్లన్నిటినీ కోల్చగలిగిన ఆత్మ దేవుని ఆత్మ. యెహోవా ఆత్మ అతని మీద బలంగా దిగి వచ్చింది. అతని చేతులకున్న సంఖ్యలు తుత్తునీలుగా తెంచబడ్డాయట. దేవునికి మహిమ కలుగును గాక. ఏ బంధకాల్లో ఉన్నావు, ఏ కట్లలో ఉన్నావు? బైబిల్ గ్రంథంలో చాలా కట్లు విధించారు పరిసయ్యులు అనే తెగవారు. వాళ్ళు యేసుప్రభు దేవుడని ఒప్పుకోరు, యెహోవాయే దేవుడని ఒప్పుకునేటువంటి వారు, యేసుప్రభుని తృణీకరించినటువంటి వారు. ఆ దినాల్లో ఉన్నటువంటి క్రైస్తవులు ఎన్నో చిత్రహింసలు పెట్టారు. యేసు ప్రభు అని ఒప్పుకున్న వారిని కులం నుంచి వెలివేస్తామన్నారు. పుట్టి గుడ్డివాడైనటువంటి వ్యక్తిని బాగు చేసిన తర్వాత అతన్ని వెలివేసినట్లుగా యోహాను సువార్త 9వ అధ్యాయంలో మనకు కనపడుతూ ఉంది. దేవుని బిడ్డలారా, ఈ దినాన నీ పరిస్థితి అదేనేమో. నిన్ను కట్టించడానికి ఫిలిష్తీయులనే సాతాను నిన్ను కట్టమని నీ వారిని ప్రోత్సహిస్తుందేమో. ఒక్కసారి గమనించు. ఆ కట్లకు లొంగొద్దు, ఆ కట్ల మీద ఆధారపడొద్దు. దేవుడు కట్లన్నిటినీ తెంచగలిగినవాడు. దేవుని ఆత్మ నీ కట్లన్నిటి నుండి తెంచి పడవేసి నిన్ను శక్తివంతురాలుగా బలవంతుడిగా మార్చగలదు. నీ కట్లు ఏవి తెంచుకోలేవు. నేను పాపం అనే కట్లు మనం తెంచుకోలేం, కులం అనే కట్లు మనం తెంచుకోలేం, వ్యభిచారం అనే కట్లు మనం తెంచుకోలేం, దొంగతనం అనే కట్లు మనం తెంచుకోలేం, అబద్ధం అనే కట్లు మనం తెంచుకోలేం. ఇవేవి ఈ కట్ల నుండి ఏ మానవుడు తెంచుకోలేడు. ఎందుకో తెలుసా? మానవుడు పుట్టుకతోనే పాపి. పాప స్వభావం, పాపపు మనస్సు, పాపపు తలంపులు, ఓహోలు చెడ్డవి అని బైబిల్లో దేవుడు రాయిస్తూ ఉన్నాడు. ఎందుకో తెలుసా? మానవుడు సాతాను ఆధీనంలో ఉన్నాడు, సాతాను అధికారం కింద ఉన్నాడు. చెడు కార్యాలకు, వ్యసనాలకు, బానిసలకు అయినటువంటి ఆ యొక్క సాతాను అధికారంలో మానవులందరూ ఉన్నారు. అయితే ఈ దినమున ఒక శుభవార్త ఏమిటో తెలుసా? నీవు ఆ కట్లలో ఉన్న యెహోవా ఆత్మ నీ కట్లన్నిటిని విడిపించగలదు. యెహోవా ఆత్మ నీ కట్ల నుంచి తెంచి నిన్ను బలవంతురాలుగా చేయగలదు. సంసోను తన చేతికున్న కట్లన్నిటిని తెంచుకొని పచ్చి దవడ ఎముక తీసుకొని 1000 మందిని చంపాడట. దేవునికి మహిమ కలుగునుగాక. నీ మీదకి లేస్తున్న వారు ఎంతమందో, నిన్ను కట్టి బంధించాలని చూసేవారు ఎంతమందో, వారెవరు నిన్ను ఏమీ చేయలేరు. ఎందుకో తెలుసా? యెహోవా ఆత్మకు నువ్వు లోబడి ఉంటే, యెహోవా ఆత్మ నీలో పనిచేయడానికి నువ్వు అవకాశం ఇస్తే, యెహోవా ఆత్మ ద్వారా నీ కట్లన్నీ దిగిపోతాయి, నీ బంధకాలన్నీ దిగిపోతాయి. అనారోగ్యం అనే కట్లు కానీ, అపవిత్రమైన కట్లు కానీ, ఏ కట్లైనా నీ జీవితంలో లేకుండా తెగిపోతాయి. అది దేవుని ఆత్మకు మాత్రమే సాధ్యం. దేవుని ఆత్మకు మాత్రమే సాధ్యమైనటువంటి కార్యం. నీ కట్లు, నా కట్లు, మనందరి కట్లు తెంచగలిగింది. ఈ లోకంలో ఉన్న కట్లన్నిటినీ తెంచగలిగిన వాడు పరిశుద్ధాత్మ దేవుడు. ఆ పరిశుద్ధాత్మ కార్యముని అనుభవించు. యెషయా గ్రంథం 61వ అధ్యాయం 1వ వచనం. ప్రభువు యెహోవా ఆత్మ నా మీదకు వచ్చినది, దీనులకు సువార్తమానం ప్రకటించుటకు యెహోవా నన్ను అభిషేకించెను. నలిగిన హృదయం గల వారిని దృఢపరచుటకు, చెరలో ఉన్న వారికి విడుదలను, బంధింపబడిన వారికి విముక్తిని ప్రకటించుటకు, యెహోవా హితవత్సరము మన దేవుని ప్రతిదినం ప్రకటించుటకును, దుఃఖాక్రాంతులందరినీ ఓదార్చుటకును యెహోవా ఆత్మ నా మీదకు వచ్చి ఉన్నది. ఇవన్నీ చేయాలంటే యెహోవా ఆత్మ రావాలి. నువ్వు ప్రజలకు సువార్త ప్రకటించాలంటే యెహోవా ఆత్మ కావాలా? అందుకని యెహోవా ఆత్మ ఇవన్నీ చేస్తుంది గనక యెహోవా ఆత్మ దగ్గరికి రండి. అలాగే యెహెజ్కేలు గ్రంథం 2వ అధ్యాయం 2వ వచనం. నరపుత్రుడా చక్కగా నిలబడమని దేవుడు యెహెజ్కేలుతో మాట్లాడినప్పుడు అతను నిలబడలేడు. కానీ నువ్వు చక్కగా నిలబడాలంటే దేవుని ఆత్మ అతనిలోకి వచ్చి అతన్ని చక్కగా నిలబడేటట్టు చేసిందట. దేవుని బిడ్డలారా గమనించండి, సమయం ముగించబడుతూ ఉంది. దేవుని కార్యాలు అనుభవించాలంటే, ఆత్మ ద్వారా జరిగే కార్యాలు నువ్వు పొందుకోవాలంటే ఈ లక్షణాలు. దేవుని ఆత్మను విశ్వసించు, దేవుని ఆత్మ ఉందని నమ్ము, దేవుని ఆత్మ కోసం ప్రార్థన చేయి, ఈ అద్భుతాలన్నీ జరుగుతాయి. ప్రార్థన చేసుకుందాం. పరిశుద్ధుడా, ప్రేమ కలిగిన మా యేసయ్య, కృపా కనికరం కలిగిన మా ప్రియ పరలోకపు తండ్రి, శక్తి చేతనైనా బలము చేతనైనా జరగని కార్యాలు మీ ఆత్మ ద్వారా మాత్రమే జరుగుతాయి. సంసోను బంధించబడి ఉన్నాడు. అతని బంధకాలన్నిటిని, అతని కట్లన్నిటినీ మీ ఆత్మ ద్వారా తెంచారు. నలిగిన వారికి, బంధింపబడిన వారికి, రక్షణ లేని వారికి మీ ఆత్మ ద్వారా నింపబడిన వ్యక్తి సువార్త ప్రకటిస్తూ ఉన్నాడు. సరిగ్గా నిలబడలేక, సరిగ్గా జీవించలేని వ్యక్తి మీ ఆత్మ ద్వారా సరిగ్గా చక్కగా నిలబడుతూ ఉన్నాడు. నీ ఆత్మ ద్వారా మాకు సహాయం అందుతూ ఉంది. నీ ఆత్మ ద్వారా మా కొరకు విజ్ఞాపన చేస్తూ ఉన్నావు. నీ ఆత్మ ద్వారా మమ్మలను ప్రతి బంధకాల నుంచి విడిపిస్తూ ఉన్నావు.
నీ ఆత్మ ద్వారా సువార్తను ప్రకటింపజేస్తూ ఉన్నావు. నీ ఆత్మ ద్వారా ఆ దీపస్తంభం అనే సంఘమును వెలిగిస్తూ ఉన్నావు కనుక నీ ఆత్మను పొందుకునే భాగ్యం చూస్తున్న ప్రతి ఒక్కరికి దయచేయండి. నీ ఆత్మ ద్వారా ప్రతి ఒక్కరిని నింపండి. నీ ఆత్మకార్యాలు ప్రతి ఒక్కరు అనుభవించినట్లు కృప దయచేయమని, ప్రతి ఒక్కరికి నీ నామ మహిమార్థమై జీవించినట్లు సహాయం దయచేయండి. బలహీనులను బలపరచండి, రోగులను స్వస్థపరచండి, వ్యాధిగ్రస్తులను బాగు చేసి మీ నామానికి సమస్త ఘనత మహిమ ప్రభావాలు తెచ్చుకొనమని యేసు నామములో ప్రార్థిస్తున్నాం తండ్రి. ఆమేన్.